สบายดีพี่น้อง สบายดีพี่น้องเบิดสุผู้สุคน พบกับช่องเจซีในตอนบ่ายๆ เนาะ สบายดีพี่น้อง บ่าวไส้กะลงมาเมี้ยนเฟืองซ่อยอีกแล้วค่ะ เมื่อยบ่ล่ะ เมื่อย เมื่อย เมี้ยนเฟืองกะแล้วเลยล่ะ ใส่งานให้เพิ่นให้คุ้มเลย นี่ล่ะ เอาเขามาไว้ในนี่ล่ะ น้องแรกๆ เมี้ยนแต่เช้าก็บ่บอก สกะมาเมี้ยนแต่เช้าพุ้นแหละ อันนี้สวยจังได้มา บ่ายจังได้มา อันนี้ก็อันเพิ่นบ่ได้บอกได้พี่น้อง แบบคือว่าเพิ่นถ่ายคลิปลง บ่าวไส้เห็นแล้วบ่าวไส้ก็พาเอามา แต่ว่า แม่น ไปขึ้นหมากส้มมอมากิน ไป คือจะกินของเปรี้ยวของหยังพี่น้องเอ้ย ใช้ต้นส้มมอ เธอสิขึ้นหรือฉันสิขึ้น ไปขึ้นเอาหมากส้มมอกับพี่น้องเอ้ย มีเด็กพกส้มมอ เธอสิขึ้นหรือเธอสิให้เกียรติฉัน ขึ้นเองนี่แหละ ขึ้นสิให้บ่าวไส้ อุ๊ย มันสิคือบ่เธอ คันว่าบ่คือนะ ฉันย้านเป็นโทษ เจ้าขึ้น ขึ้นซะ ก็ได้บัดนี้ หม่างหัวบ่ เข้าได้บ่ นี่ล่ะพี่น้องเอ้ย ต้นหมากส้มมอ จะไปกินส้มกันค่ะ เออ ไอ้บักสีจ้า โดดรถหนา เดี๋ยวข้อยสิโดดให้เบิ่ง โดดบ่ได้ โอ้ย ใช่ เจ้าอยู่อันเนี้ย อ่ะ เออ เอามาหาบก่อนได้ไหมบัดนี้ สิหาบนั่นกะ หาบกล้องนี่แหละ หาบได้ไหม มา มา ปลาหมด ปลาหมด แล้วเขาจะไปใส่หมด ห่วย ไอ้ผู้ยามประตูเขาเจ้าเนาะ ได้ โอ้ย จะมาไต่กล้องขอเฮ็ดหยัง จะเรียกหมดกัน สงสัย เอาต่อ เนี่ยละพี่น้องเอ้ย เออ โอ้ย มันบ่อยากเห็น หมากส้มมอดกดก เอาหมากส้มมอกกนี่มันแซ่บเด้ มื้อนี้บ่าวไส้เพิ่นว่าสิอาสาขึ้นไป อุ้ย แม่นบ่ ฉันย้านเป็นโทษได้ ฉันว่าฉันขึ้นเอาเป็นหยัง ไปขึ้น เธอให้เกียรติฉันเนาะ ย้านมันเป็นโทษเป็นภัยพี่น้องเอ้ย เพราะว่าเพิ่นบ่เคยขึ้นต้นไม้ ว้าย ขึ้นก็ได้อันแล้ว บ่ ฉันเกิดก่อนนะ เธออย่ามาหูดีกว่าฉัน ไปขึ้น เจซีสิขึ้นพี่น้อง จะคือหักคือแพงข่อยแท้ อยากขึ้นก็เจซีสิขึ้นเอง เอ้า ขึ้น สิขึ้นนี่ยัง มันหล่นก็เก็บได้ บ่นะ บ่ได้อยากกินหมากมันหล่น นี่มันหล่นอยู่พี่น้อง เอาบ่เก็บเอา บ่ได้มันหล่น จะได้หน่วยใหม่ๆ เอ้ย ต้องเอาหน่วยใหม่ ๆ ขึ้นซะ เอาให้เกียรติผู้ชายนะเนี่ยนะ เอา ต้องขึ้นให้เพิ่นกิน เพิ่นจะแนมหลอดวางขาใช่ไหม ตาย ป๊าด อีสีมึงคือนั่นแต่บอก โอ้ย พี่น้อง มึงคือบ่ให้ผู้ชายขึ้นไปเอาให้มึงแกะ จะขึ้นก็บ่ให้ขึ้น อาสาจะขึ้นให้กิน เอาหมากแบบใด เอาหมากแบบแก่ๆ อย่าเอานะ มันดิบ ดิบหรอก เอาบ่ได้เอาลาย เบิ่ง ซูมเบิ่งหน้ามันก่อน ซูมบ่ได้ บ่ได้ซูมจ้ะ อยากซูมอีหยังหน้าก็คือลิงเก่าอะ ลงมา ลงมา พอแล้ว โอ้ย มันก็ได้หมากงาเดียว กินยังหลาย บ่เอาหลายบ่ บ่ บ่ เอามันดีได้ เธอเจ็บคอเด้ พอ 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 อยู่เพียงดก ถ้าจะขึ้นเลยขึ้นไปมันพุ้น เอา อย่ากระโดดลงมาบ่ มันก็ได้แต่หมากอันนี้ ปลาต้นบักสูงๆ หนึ่ง เจซีขึ้น พุ้น พอไหม พี่น้อง ปลาเถอะ เอาไหม ระวังตกเด้อ พอแล้ว พอแล้ว เป็นห่วง จนได้ยันตก ค่ะ จะเป็นห่วง ขันย่าง ว้าว คือพ่อกับพ่อบ่กินหลายดอก วางก่อน เจ้านี่ก็กินบ่เบิดเลยเนาะ เออ ข้อยกินบ่หลาย ข้อยคนบ่มักส้มมอ เอา ถ้าคือว่าเราเรียนคือกูบอกส้มมอ เอามาให้ ไต่กกส้มมอ เนี่ย ฮ้องบ่ได้ ป้า ท่าลงเซ็กซี่ ท่าขึ้นก็เซ็กซี่ โอ้โห ตอนนี้นะครับ พูด พูด โดด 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 เอาสิ อีลิซี่ มา ถ้าสิขึ้นมึงก็บ่ให้ขึ้นนะ อย่าขึ้นเอง สมใจแล้วบ่บัดนี้ ให้ ไปๆ มากินกันพี่น้อง กินหยังล่ะ กินกัน กินข้าว กินหมากสมหม้อ ไปกินเพิ่นอยู่แถวข้างกองเฟืองนี่แหละพี่น้อง เจ้าโดดข้ามก่อนเด้อ ไปก่อน พี่ต้องมาโดดทางนี้หมด บ่อนน่ะมีหมด เนี่ยมันออกยากกว่าเขาว่าจะ มันก็ทางเดียวกันนั่นแหละ เอา ถือมันยังถุงนี่ ถือถุงมาผัดบ่ใส่ ถือมากับบ่ใส่ เจ้าย่างประตูก่อน มามามา ขึ้นกระโดดมากระโดด เฮ้ยยะ เฮ้ยยะ หำหำ มามาพี่น้องเอ๋ย ขนเฟืองแล้ว แล้วก็มากินหมากสมหม้อต่อนะคะ ข่าวบ่าวไซเพิ่นเจ็บคอ เพิ่นซื้อหมากโมลงมาฝากกับบ่พา เพิ่นกินหมากสมหม้อน่ะ มันจึงเป็นยาดีเจ็บคอ ยาดีไอ มันแม่นโควิดบ่ บ่ มามาได้พี่น้อง กินนำกัน กินเยอะๆ จะได้หลวง จะได้จองห้องน้ำ แซ่บๆ พี่น้อง สิได้จองห้องน้ำ แล้วเราก็สิได้นอนในกองเฟืองนี่แหละพี่น้อง มันลมก็โฮยๆ บรรยากาศก็เป็นใจ ก็สิซกท้องเพิ่นเอาเข้าในกองเฟืองนี่แหละ บ่ซกก็ได้ มันเจ็บ สิยอม ลงมาดูมาดันเด้อ เพิ่นคือสิลงมาแต่มื้อนี้มื้อเดียวนี่แหละ มันนี่พี่น้องเอ้ย มาแต่ใส่งานหนักเพิ่นสิว่า ไม่บ่ล่ะ เมื่อยอยู่ เศร้าเลย ไปบ่ ไปหาขุดกบ บ่ ค่ำ ขุดก็บ่ได้หรอก บ่ทันคอยเขาฮู้ดอก ฝนก็กุ้มกุ้มกุ้ม ฝนสิตกพี่น้องเอ้ย มืดครึ้มอยู่ ถ้าฝนตกนี่บ่ได้เมือเด้นี่ นอนอยู่นี่กองเฟืองนี่เนาะ เจ้าสินอนผู้เดียว บอกเขาว่านี่นะ มาเด้อ มาเด้อพี่น้องเอ้ย กินหมากสมหม้อนำกันนะคะ กินจะได้แห้งหวานสมหม้อ เหรอ กินแล้วกินน้ำแซ่บ 32 นาที เดี๋ยวมันจะได้ โดนยี่เดียวกันดอก โอ้ย 2 ชั่วโมงเธอนี่ก็ยังโหลดมาแล้ว เธอไปมาจำนี่สิโดน ก็พอดีเลย เดี๋ยวนี้ฮะ เธอเมื่อไหร่ก็ได้ ไอยัง I love you ไอสมัคร แจ่วเจซี พี่น้อง แจ่วเจซี เออ ปิวเข้าตาเด้อ ว่าสิให้เพิ่นขึ้นไปเอาให้สู้กินกัน อย่าได้รับผิดชอบพี่น้อง นะ เพราะว่าเอาลูกเขาเจ้ามาตกกกไม้ เพราะว่าเจซีก็เลยอาสาซะ ในความเฒ่าของนาง เสียสละ จังใดก็นางขอตายก่อน น่าจะเบิดบ่นี่ ฮะ เบิดทงนี่ บ่แม่น แม่นจะทำนี่ดิ จะปาดจริงแห้งแสบ เออ เพิ่นซื้อหมากโมลงมาอันฝากก็บ่ได้พาให้กินนะครับ เพิ่นว่าเพิ่นเจ็บคอ คอกินหยังก็บ่ได้ ได้แต่อิหยัง เดี๋ยวสมหม้อ เพิ่นเจ็บสมหม้อ เนี่ย เฮาบ่เป็น กรอบๆ เลย หมากสมหม้อตัวนี้แซ่บอยู่นะ มันบ่ฝาด หมากหยังก็แซ่บ คันเจ้าขึ้นให้กิน มื้อหน้าข้อยสิเอาค้อนแกล้งเอาให้กิน โอ้ย เหี้ยตัวนี้ สิเอาค้อนแกล้งให้กิน ลงมามื้อนี้แหละครับ อย่าลงมาดูเลยเด้อ บ่มีเวียกอีก มื้อใดมีเวียกจั่งลงมา ขนเฟืองก็บ่บอก จนเบิ่งในคลิปจั่งฮู้ว่าขนเฟือง โอ้ย จักสิบอกอิหยังเนาะ ย่านแต่ข้อยเมื่อย ข้อยว่าเลยบ่ คิดในใจนั่นแหละ ขึ้นอยู่ไหม อันนั้นแนว มหน้ายังอยู่ มันกระจกตา แต่งหน้าจักนาทีมัน บ่แต่ง เป็นมาก็เป็นแนวนี้แหละ อาบน้ำล้างหน้าก็เป็นแนวนี้แหละ อ้าว คุณพ่อเลย โอ้ย ไอพี่น้องเอ้ย หากินอันลงหลายก็เจ้าไออะ เจอบ่จังจำแจว ก็แล้ว อยากตกลงมาก็ตกโลด บัดนี้เพื่อนเขาก็แม่นแล้วแหละ เทวดาเอ้ย เขาบ่งึดแหละ ตกลงมาโลด ก็ย่านเพื่อนเขาเสีย กับพญาอินทร์นี่แหละมาซอย จ้า ได้พญาอินทร์ เนี่ยก็เทพบุตรขี่ม้าขาวบ่ ลงมาซอย ขี่มอไซค์ มื้อนี้ได้อันเทพบุตรขี่อันมอไซค์ลงมาซอยพี่น้องเอ้ย ก็เลยแล้วไว มาบ้านเจ็ดสีก็จนจะฮอด ขี่รถลงมาก็ประมาณ 40 กว่านาที จนจะฮอด 50 พู้นแหละ ลงมาสองเทื่อสามเทื่อแล้ว มันยังไกลอยู่บ่ มันก็ไกลอยู่ ไกลแล้วบ่ ไกลแล้ว ไกลสิบ่มาแล้วบ่ แม่นบ่ นี่แต่เจ้าได้ขึ้นไปหาเขาบัดนี้ ไผสิกล้า เดี๋ยวไปหาอยู่ไสล่ะ หาอยู่ไสก็ได้ที่มีเจ้า หากไปหาแบบบ่ถ่ายคลิป เฮ็ดบ่ได้ สัญญาณมันนับลงบ่ได้ สัญญาณบ่ดี ว่าถ้าไปหาหม่องมันมีสัญญาณหรอวะ มันขึ้นไปให้เฮ็ดไก่อบนี่ ไก่อบเฟือง ไก่อบเฟืองอบฟางให้กิน ให้เป็นบ่ล่ะ ใหม่ ใหม่ แล้วมันสุกอยู่บ่ใหม่มันน่ะ สุก มันแบบมันไก่อ่อนเด้ เบิดเฟืองหลายบ่ เฟืองสอบเดียวนี่ เฟืองบ่พอเดี๋ยวเอาใหม่ใส่ให้เบิ่งจังดำนะ คันเอาแต่เฟืองน่ะ 15 นาที 10 นาทีก็โอเคแหละ สุกซะนะ ตอนหนึ่งอะมันบ่ได้ยากเลยเนาะ ไฟมันฮ้อน มันหอมอยู่หั่นแม่นบ่ หรือว่าไปเฮ็ดอยู่อันหนองอันนั้นก็ได้ หนองบ่เจ้าว่านะ หนองอะไรล่ะ จับไก่ไป โอ้ย ว่าแล้วก็บ่ได้ขึ้นไปหาลุงอ้วนเจร้านแต่เฮิงแล้วพี่น้องเอ้ย เว้ย คือจาม ไผเรียกว่าขวัญ ต้องมีแหละ ต้องมีคนบอกขวัญ น้องพอแล้ว กินตัวแดงจาม เฉพาะพอนี่กินเข้าไปมันก็จะเซาไอเจ็บคอ เชื่อแม่นี่ลูก เชื่อแม่นี่ลูก แม่เกิดก่อน แม่ก็ไอ เอ้ย ไอ้บ่ไอเป็นปอบ ไอเป็นว่าบ่ เอาพวกไปขุดกบจับมันนี่ ไหน ขุดกบ ไปขุดกบพอได้อยู่นี่ ก็น่าสิได้อยู่นะ นี่แถวนา ได้ถือของอะปะ โอ้ย ว่ามันสิไปถือของ ก็ไปขุดนี่ล่ะ หนูได้ บ่จักสิฮู้กบ โอ้ย โอ้ย พี่น้องเอ้ย บ่แม่นติดโควิดนำเจซีไปจักนี่ น้ำก็มีกินเลย เจ้าของนั่นแหละ มาเมื่อวานนี่กะ จั่งใดก็ฝากกดไลค์ กดแชร์ กดติดตามช่องบ่าวไซนี่เด้อพี่น้องเด้อ ให้เจซีเอาขึ้นในใต้คลิป เนี่ย เจซียินน้ำให้ กินอีก กินหลาย เจ้าน่ะกินอีก ข้อยน่ะพอแล้ว มา สมัครรักบ่ เคยแต่เขาว่าสะดุดรัก อันนี้สมัครฮัก ยังเขาดัง มากินต่อ เออ บ่แม่นกินต่อ กินสมหม้อ ไหวไหม สะอึกเลย ทานข้าวเลยยัง กินแล้ว เธอนั่นแหละ พี่น้อง เคสโทรศัพท์ยังสีคล้ายๆคือกัน อ้าว ก็รุ่นเดียว บ่แม่น ข้อยเจ้าก็สามตัวนี้ เออ ก็รุ่น 394 แต่ยี่ห้อเดียวกัน ใส่ Oppo แต่มันโหลดได้เร็วเนาะ ได้ เดี๋ยวดูชัด ค่ะพี่น้องครับ เอาเป็นว่าคลิปนี้ก็สิเก็บภาพบรรยากาศไว้ส่ำนี้ก่อนนะคะ จั่งใดก็ขอบคุณบ่าวไซที่มีน้ำใจลงมาซอยเจซีขนเฟืองจนแล้วมื้อนี้ก็ได้ เจซีก็เบาแฮงไปหลายเติบนะพี่น้องเอ้ย งใดก็อย่าลืมเข้ามาเป็นกำลังใจให้เจ๊สี แล้วก็บ่าวไซนำเด้อพี่น้อง ช่องน้องใหม่ ฝากเพิ่นแหน่ ช่วยเชียร์ช่วยดันเพิ่นแหน่ ถ้าผู้ใดอยากฮู้อยากเห็นว่าแต่ละมื้อบ่าวไซเพิ่นเฮ็ดหยังไปไส มีคนหาพี่น้องนี่ เฮ็ดหยัง คนหาช่องบ่าวไซ อยู่ไส สี่ไปหยังอยู่ ในสายคือบ่เห็น ในสาย นี่ บ่ได้มี นี่คนหาช่องบ่าวไซนี่นี่ จ้าพี่น้อง จังใดก็ขอบคุณหลายๆ อย่าลืมกดกระดิ่งแจ้งเตือนเบิ่งคลิปใหม่ๆ ในเด้อพี่น้องเด้อ ขอบคุณหลายๆ ผู้ที่เข้ามาเป็นกำลังใจให้เจ๊สีโดยดีเสมอมาเนาะพี่น้องเนาะ จังใดก็ขอบคุณหลายๆ เป็นบุญ เอาเป็นบุญเป็นกุศล ขอบคุณหลายๆ เด้อพี่น้องเด้อ สบายดี